సో ఇస్కాన్ మ్యాంగ్లూర్ వారి లెవెల్ 2 క్లాస్లో మరి ఈరోజు ఆఖరి రోజు. అందరికీ స్వాగతం. 18th చాప్టర్ ఇప్పటి వరకు చూస్తూ వచ్చాము. సో ఈరోజు కంప్లీట్ చేద్దాము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే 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 కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ భక్తులందరికీ. సో 18వ అధ్యాయంలో మనం ఇప్పటి వరకు సన్యాసం అంటే ఏమిటి, త్యాగం అంటే ఏమిటి అని అడగడం. సన్యాసం అంటే మరి భగవంతుడు అన్ని భౌతిక కోరికల తాలూకు కర్మలు వదిలిపెడితే సన్యాసం, అన్ని కర్మల ఫలితాలు వదిలిపెడితే అది త్యాగముని ఋషులు జ్ఞానులు చెప్పారు. తర్వాత దోషమైన పనులన్నీ వదిలిపెట్టాలి, కానీ యజ్ఞదాన తపస్సును ఎప్పుడు వదలొద్దని కూడా కొందరు ఋషులు చెప్పారు. ఇప్పుడు నా నిర్ణయం ఏమిటి అన్నది చెప్తూ, యజ్ఞదాన తపస్సులను ఎప్పుడు వదిలిపెట్టొద్దు, అవి మహాత్ములు కూడా పావనం చేస్తాయి ఈ కర్మలన్నీ కూడా. కానీ ఎలా చెయ్యాలి అంటే సంగం త్యక్వా ఫలానిచ్చ, అటాచ్మెంట్ ని, కర్మ ఫలాల మీద అటాచ్మెంట్ ని వదులుకుని కర్తవ్యానీతిమే నీ బాధ్యత అనుకుంటూ, నా బాధ్యత అనుకుంటూ చేయాలన్నదే నా ఖచ్చితమైన అభిప్రాయం అని చెప్పారు ఇక్కడ. అందుకే మరి ఇతను ఈ రకంగా అన్ని పనులు చేస్తున్నా కూడా ఆ తపస్సు సైన్ ఏమిటి అంటే అతను సంగం త్యక్వా ఫలానిచ్చ కర్తవ్యానీతి, నా డ్యూటీ అనుకుని అతను ఫలితాల మీద కాన్సన్ట్రేట్ చేయకుండా తన పనిని తను చేసుకుంటున్నాడు. అలాగే విద్యుక్త ధర్మాలు వదిలిపెడితే అది తమోగుణ త్యాగం అని, లేదా శరీరం కష్టపడిపోతుందని వదిలిపెడితే రజోగుణ త్యాగం అని చెప్పారు. అయితే మరి కర్తవ్య బుద్ధితో నిర్వహిస్తూ ఫలాసక్తిని వదిలిపెట్టినప్పుడు సాత్విక త్యాగం అవుతుంది అని చెప్పారు. సో కానీ దేహధారి అయిన వాడికి కర్మలన్నీ వదులుకోవడం నిజంగా సాధ్యం కాదు. మరి ఏ పనైనా వదులుకోవచ్చు, కానీ ఏది చేయకుండా ఎవరూ ఉండలేము. ఆహారం తీసుకోవాలి, పునః ఆహారం వదులుకున్న ఊపిరి పీల్చాలి, కాలకృత్యాలు తీర్చుకోవాలి, ఏదో ఒకటి చేస్తూ ఉండాలి. కాబట్టి అన్ని పనులు వదులుకోవడం దేహదారికి సాధ్యం కాదు, కానీ కర్మ ఫలితాలను వదులుకోవడం సాధ్యపడుతుంది. కాబట్టి ఎవరైతే కర్మ ఫలితాలను వదులుకుంటారో వాళ్ళు నిజమైన త్యాగులు. ఆ తర్వాత ప్రకృతి త్రిగుణాలలో మరి జ్ఞానం ఎలా ఉంటుంది, కర్మ ఎలా ఉంటుంది, కర్త ఎలా ఉంటాడు, బుద్ధి, సంకల్పం, ఇవన్నీ చూసాం. తర్వాత మరి ఏ పని చేయడానికైనా 5 విషయాలు కావాలి అని అడిగారు. అది కూడా లాస్ట్ టైం ఐ థింక్ అడిగాను అనుకుంటా. ఇప్పుడు మళ్ళీ మీరు 5 విషయాలు ఏమిటో చెప్పగలిగితే చాట్ బాక్స్ లో టైప్ చేయండి. ఇక ఆదర్శప్రాయుడైన కర్త ఎలా ఉంటాడు అంటే బ్రాహ్మణ గుణాలు, బ్రాహ్మణ క్షత్రియ వైశ్యులుగా వాళ్ళ గుణాలను బట్టి విభజించారు.
బ్రాహ్మణులకి శాంతం, ఇంద్రియ నిగ్రహణ, తపస్సు, స్వచ్ఛత, సహనం ఇవన్నీ చిత్తశుద్ధి, జ్ఞానం ఉంటాయి. క్షత్రియులకేమో శౌర్యం, బలం, ధైర్యం, ఆయుధ విద్యలో నైపుణ్యం, యుద్ధం నుంచి వెనుదిరగని సంకల్పం, విశాల హృదయం, నాయకత్వ సామర్థ్యం. అలాగే వైశ్య గుణాలేమో వ్యవసాయం, గోరక్షణ, పాడి పంటలు అనేవి వాళ్ళ సహజ సిద్ధం. శూద్ర గుణాలు సహజంగా సేవ చేయాలనేటటువంటి గుణం. అలా ఈ 4 రకాలుగా విభజించాం. ఇక ఫైనల్‌గా ఏం చెప్పారు? అన్ని జీవులకు మూలం సర్వవ్యాప్తుడు అయిన భగవంతుడిని ఆరాధించడం ద్వారా మనిషి స్వకర్మ నిర్వహణ చేయడం ద్వారా పరిపూర్ణతను సంపాదించొచ్చు. సో, మళ్ళీ మనకి ఈ 18th చాప్టర్ చివర్లో సమ్మరైజేషన్ చెప్పి, ఇన్ని మార్గాలు చెప్పి ఫైనల్‌గా ఏ రకంగా భగవంతుడిని చేరుకోవడానికి బెస్ట్ అనేది చివర్లో చెప్పారు. ఏది అంతటికీ మూలము సర్వవ్యాప్తుడైన భగవంతుడి మీద ఆయన మీద భక్తితో తన డ్యూటీస్‌ని తను చేసుకుంటే పరిపూర్ణత పొందుతాడు. సో, భగవద్భక్తితో చేస్తే మనం ఏ పనైనా తప్పు పని చెయ్యం. తప్పు మార్గంలో. అలాగే భక్తితో చేస్తాం అంటే ఆయనకు సమర్పించి చేస్తాం. సమర్పించి చేసినప్పుడు ఏదొచ్చినా మనం ఆయన ప్రసాదమేనని అనుకుంటాం. అదే శరణాగత తత్వం. అందుకని ఆ భక్తి భావంతో తన డ్యూటీలు చేసుకుపోతూ ఉంటే అదే శరణాగత తత్వం. అలాగే పరిపూర్ణతను పొందుతాడు. భక్తితోనే నన్ను అర్థం చేసుకోవచ్చు. భక్త్యామాం అభిజానాతి అంటారు. సో, యావాన్యశ్చాస్మి తత్వతః. నిజంగా నా తత్వాన్ని భక్తితోనే అర్థం చేసుకోవచ్చు. అలా అర్థం చేసుకున్న తర్వాత అతను నన్నే ప్రవేశిస్తాడు నా ధామంలో. సో, భగవద్ధామాన్ని ప్రవేశించడానికి ఆ భక్తి మార్గం. ఎందుకు? శుద్ధ భక్తుల లక్షణాలు చూసాం. భక్తి అంటే ఆ లక్షణాలతో ఉన్నవాళ్ళు నిజమైన భక్తులు, శుద్ధ భక్తులు. ఏమిటో మరి స్థితప్రజ్ఞుల లక్షణాలు, శుద్ధ భక్తుల లక్షణాలు కూడా ఒకటేనని మనం చూసాం. సో, ఆన్సర్స్ ఏది రాలేదు. 5 ప్రయత్నాలు ఉన్నాయి ఏ పని చేయటానికైనా. మాతాజీ అవి ప్లేస్ కర్త, ప్రయత్నం, ఇంద్రియములు, భగవంతుడు. ఓకే, థ్యాంక్ యూ. హరే కృష్ణ, కరెక్ట్. ఓకే. సో, ఈ 5 కూడా ఏ పనికైనా కావాలన్నారు. వెరీ గుడ్. సో, కేవలం భక్తి ద్వారానే నన్ను తెలుసుకోవచ్చు. నన్ను తెలుసుకున్న తర్వాత భక్తుడు సంపూర్ణ ధామంలో ప్రవేశిస్తాడు అని. సరే, మనం అందాక వచ్చామా? ఇక్కడ ఏ శ్లోకం దాకా వచ్చాం? ఐ థింక్ 66th వరకు వచ్చామా? ఎవరికి గుర్తుంది? 62 మాతాజీ. ఓకే, వెరీ గుడ్. థ్యాంక్ యూ మాతాజీ. వెరీ గుడ్. 62. ఓకే. సో, తమేవ శరణం గచ్చ. చూసాం ఇది. సర్వభావేన భారత. అన్ని టైమ్స్‌లోనూ మరి సంపూర్ణంగా భగవంతుడిని శరణు వేడు. తత్ప్రసాదాత్ పరాం. ఆయన ప్రసాదంతో శాంతిం స్థాపితం. శాంతిని పొందుతావు. మరి ప్రాప్స్యసి శాశ్వతం. శాశ్వతమైన స్థానాన్ని కూడా పొందుతావు. భరతవంశీయుడా, అతన్నే సంపూర్ణంగా శరణు వేడు అని చెప్తున్నారు. భగవంతుడు ఎల్లరి హృదయాల్లోనూ విరాజమానుడిగా ఉంటూ ఈ భౌతిక యంత్రంపై ఆసీనులైన ఉన్న సర్వజీవుల గతులను నిర్దేశిస్తున్నాడు. ఈశ్వర సర్వభూతానాం హృద్దేశ అర్జున తిష్టతి. భ్రామయాన్ సర్వభూతాన్ని యంత్రారూఢాన్ని మాయయ అని చెప్పి మనం ఇక్కడ చూసాము. సో, మచ్చిత్త ఇది కూడా చూసామైతే. నా మీద మనసు పెడితే అన్ని అడ్డంకులను మత్ప్రసాదాత్, నా అనుగ్రహంతో దాటుతాం. అడ్డంకులు రావని కాదు, వచ్చినా సులభంగా దాటగలుగుతాం. అధచేత్వం అహంకారాత్ నశ్రోష్యసి. అహంకారంతో గనుక నువ్వు నశ్రోష్యసి, వినలేదనుకో, వినంక్షసి. మరి నాశనం అవుతావు అంటే ఇంకా మరి మోక్ష ప్రాప్తి ఉండదు. ఈ జనన మరణంలోనే ఉంటూ ఉంటావు. ఇక నీకు పైకి వెళ్ళే మార్గం ఉండదు. ఈశ్వర అని చెప్తున్నారు. సో, నువ్వు మచ్చిత్త నా మీద మనస్సు ఉంచితే భగవంతుడి అనుగ్రహంతో మనం అన్ని అడ్డంకులను తట్టుకోవచ్చు. సో, అందుకని శరణాగత తత్వం. ఈశ్వర సర్వభూతానాం హృద్దేశే అర్జున తిష్టతి. భ్రామయన్ సర్వభూతాన్ని యంత్రారూఢాని మాయయ. సో, అందరి హృదయాల్లో ఉండి భౌతిక ప్రకృతితో తయారు చేయబడిన యంత్రంలో ఆసీనులైన అన్ని జీవులను నిర్దేశిస్తున్నాడు అని చెప్పి
61 శ్లోకాలు చెప్పారు. 62లో ఆ అందరి హృదయాల్లో ఉన్నాడు ఈశ్వరుడు అన్నారు. ఆ హృదయంలో ఉన్న ఈశ్వరుణ్ణి మరి నువ్వు తలుచుకుంటూ అతనికే సంపూర్ణంగా శరణు నొందు. అతని కరుణతో నువ్వు త్వత్ప్రసాదాత్ ఆయన కరుణతో శాంతిని శాశ్వతాన్ని కూడా ప్రాప్తి పొందుతావు. శాంతిని పొంది దివ్యమైన శాశ్వత స్థానాన్ని పొందుతావు. इति ते ज्ञानमाख्यातं गुह्यतरं मया విమృశ్యైతదశేషేణ యథేచ్ఛసి తథా కురు. సో ఈ గుహ్యమైన జ్ఞానాన్ని రహస్యాలన్నిట్లో కూడా మరి ఈ గుహ్య జ్ఞానాన్ని వివరించాను. గుహ్యతరం అంటే రహస్యాల్లోకి అతి రహస్యమైన రహస్యాన్ని నీకు ఇప్పుడు నేను వివరించాను. విమృశైత దశేషేణ విమర్శించు, దాన్ని అనలైజ్ చేసుకో. ఏతత్ దీనిని అశేషేణ పూర్తిగా. కాబట్టి దీని విమృశ అంటే విమర్శించు అంటే దాన్ని విశదీకరణ చేసుకో, అనలైజ్ చేసుకో వివరంగా దీన్ని కంప్లీట్గా నేను చెప్పిందంతా కూడా. యథేచ్ఛసి నీకు ఎట్లా కావాలంటే అట్లా, తథా అట్లా కురు చెయ్యి అంటే ఏమంటున్నారు, ఈ రకంగా రహస్యాలన్నిట్లోకి అతి రహస్యమైన జ్ఞానాన్ని నీకు ఇప్పుడు వివరించాను. నువ్వు దీనిని అంతా కూడా విమర్శించి సంపూర్ణంగా నేను చెప్పిన దాన్ని ఇంకొకసారి నువ్వు ఆలోచించి నీకు తోచిన రీతిలో నువ్వు చెయ్యి, ఈ పని చెయ్యి అని చెప్పడంలా. చెప్పాను నేను ఎలా చెయ్యాలో, అన్ని రకాల గుణాల్లో ఎలా చేస్తారో ఎలా చెయ్యాలో. ఎందుకంటే సత్వరజస్తమో గుణాల్లో ఎలా చేస్తారో ప్రతి పనిని చెప్పారు మనకి. యజ్ఞం ఎలా చేయాలి, దానం ఎలా చేయాలి, ఆహారం ఎలా తినాలి, తపస్సు, వాక్ ఎలా మాట్లాడాలి, మనస్సును ఎలా ఉంచుకోవాలి, ఇవన్నీ మరి శ్రద్ధ ఎలా ఉంటుంది, కర్మ ఎలా చేయాలి, కర్త ఎలా ఉంటాడు, బుద్ధి ఎలా ఉంటుంది, సంకల్పం ఎలా ఉంటుంది, ఇవన్నీ చెప్పారు డీటెయిల్గా. అన్ని గుణాల్లో కూడా, ఒక గుణంలో కాదు, బుద్ధి ఎలా ఉంటుందో కూడా చెప్పారు సత్వరజస్తమో గుణాల్లో. ఇదంతా ఎందుకు చెప్పారు, మనం ఈ మరి సత్వగుణం మంచిది కాబట్టి ఈ మనలో రజోగుణమో తమో గుణమో ఉంటే, ఓహో నాకు ఇటువంటి బుద్ధి ఉంది కాబట్టి నాది రజోగుణం కాబోలు, నా తమో గుణం కాబోలు అని తెలుసుకుని సత్వగుణం వైపు వెళ్ళడానికి, మనకు సత్వగుణం అంటే ఇలా ఉండాలా, ఓకే నేనైతే ఇలా ఉంటాను అని మనం అర్థం చేసుకుంటామని అంత క్లియర్గా ప్రతిదీ కూడా సత్వగుణంలో ఇలా ఉంటుంది, రజోగుణంలో వాళ్ళు ఇలా చేస్తారు, తమో గుణంలో వీళ్ళు ఇలా చేస్తారు అని ఈ విషయాలన్నింటినీ విశదీకరించిన కారణం అది. కాబట్టి ఇదంతా కూడా నీకు వివరించాను. దీన్ని నువ్వు సంపూర్ణంగా అనలైజ్ చేయి, స్టడీ చేసుకో, ఆలోచించుకుని నీకు తోచిన రీతిలో చెయ్యి అంటున్నారు. ఆఖరికి నువ్వు ఇలాగే చెయ్యాలని నిర్బంధము లేదు. అంటే మనకు భగవంతుడు ఆ విషయంలో స్వాతంత్రత ఇచ్చారు. ఒక బ్రెయిన్ అనేది ఒకటి ఉంది కాబట్టి అది మంచి వైపు పెడతామా చెడు వైపు పెడతామా అన్నది మన చేతుల్లో ఉన్నదన్నమాట. సో నువ్వు అన్ని వివరణగా నువ్వు ఆలోచించుకుని నేను చెప్పిన విషయాలు నీకు ఎలా తోస్తే అలా చెయ్యి అని చెప్తున్నారు. అది యథేచ్ఛసి తథా కురు, నీ ఇష్టం వచ్చినట్లుగా చెయ్యి అంటే నీకు ఎలా చేయాలి అని తోచితే అలా చెయ్యి అనే పదం ఆయన ఈ మనిషికున్న ఈ స్వాతంత్ర్యంతో ఆయన జోక్యం కలుగజేసుకోరని ఇక్కడ మనకి అర్థమవుతుంది. ఏ విధంగా తన జీవన స్థితిని మనిషి వృద్ధి చేసుకోగలడో భగవంతుడు మరి అన్ని రకాలుగా మనకి భగవద్గీతలో ఇప్పుడు వివరించారు. మరి హృదయంలో ఉన్న ఈ భగవంతుడిని శరణు పొందాలి అని కూడా ముఖ్యమైనటువంటి ఉపదేశం చేశారు. కాబట్టి మనం సరి అయిన విచక్షణతో ఆయన యొక్క ఆదేశాన్ని ప్రకారం మనం వర్తించటానికి అంగీకరించాలి అని చెప్పి భాష్యంలో చెప్తున్నారు. సర్వగుహ్యతమం భూయః శృణు మే పరమం వచః ఇష్టోసి మే దృఢమితి తతో వక్ష్యామి తే హితం. గుహ్యతమైన రహస్యాలన్నిట్లోకి రహస్యమైన జ్ఞానం రహస్యాన్ని భూయ మళ్ళీ శృణుమే పరమం వచ, నా యొక్క దివ్య సందేశాన్ని నీకు మళ్ళీ చెప్తున్నాను విను. ఇష్టోసిమే దృఢమతి, సో నువ్వు ప్రియమైన వాడివి కాబట్టి నాకు ఎంతో, తతో వక్ష్యామి అందుకని చెప్తున్నాను, తే హితం నీకు హితకరమైన ఈ విషయాలను.
నువ్వు నాకు ప్రియమిత్రుడవు కాబట్టి ఈ జ్ఞానాల్లో కల్లా అత్యంత గుహ్యతమమైన నా ఈ దివ్య ఉపదేశాన్ని నీకు ఇస్తున్నాను. ఇది నీ మంచి కోసం నువ్వు దీనిని ఆలకించు. నీ మంచి కోసం చెప్పాను కాబట్టి నువ్వు దీన్ని ఆలకించు అని చెప్పి చెప్తున్నారు. సో మన్మనా భవ మద్భక్తో మద్యాజీ మాం నమస్కురు మామే వైశ్యసి సత్యం తే ప్రతిజానే ప్రియోసి మే. ఇది మీకు గుర్తుంటే 9.34లో కూడా ఇలాంటి శ్లోకమే ఉంది. ఫస్ట్ లైన్ అంతా కూడా ఒకటే, సెకండ్ లైన్ కూడా ఇక్కడ వరకు ఒకటే. మన్మనా భవ మద్భక్తో మద్యాజీ మాం నమస్కురు మామే వైశ్యసి యుక్త్వైవం ఆత్మానం మత్పరాయణ. మామే వైశ్యసి, నన్నే పొందుతావు. యుక్త్వైవం అంటే ఇది 9.34 శ్లోక. ఇందులో యుక్తుడవై ఉంటే, ఎందులో మన్మనా భవ, మనస్సును నా మీద పెట్టు, మద్భక్తో నా భక్తుడవవు, నా భక్తుడు భవ మద్భక్తో నా భక్తుడవవు, మద్యాజి నన్ను పూజించు, ఆరాధించు, మాం నమస్కురు నమస్కరించు అంటే ఏమిటి? ప్రార్థనాభావం, శరణాగత తత్వంతో ఉండు. మామే వైశ్యసి నన్నే పొందుతావు, సత్యం తే, అక్కడేమో యుక్త్వైవం, ఇలాంటి యోగంలో యుక్తుడివై ఉంటే నన్నే పొందుతావు. ఆత్మానం మత్పరాయణ, ఆత్మను అంటే మనస్సును బుద్ధిని నాకు అర్పించి అని అక్కడ చెప్పారు. ఇక్కడ మామే వైశ్యసి నన్నే పొందుతావు, సత్యం తే నిజంగా, ప్రతిజానే నీకు ప్రామిస్ చేస్తున్నాను, ప్రియోసిమే వాగ్దానం చేస్తున్నాను, నాకు ప్రియమైన కాబట్టి అని చెప్తున్నారు. సో సర్వదా నన్నే చింతించు, నా భక్తుడవవు, అర్చించు, మరి నమస్కరించు అంటే అర్థం ఏంటంటే 2 చేతులు జోడించడంలో ఎంతో అర్థం ఉంది. ఊరికిని జోడించి కూర్చోవడం కాదు. నమస్కారం పెట్టడం అంటే మరి 5 చెప్పాను, 5 జ్ఞానేంద్రియాలు 5 కర్మేంద్రియాలను కూడా భగవంతుడికి సమర్పించడం, ఆయన కోసం వినియోగించడం. ఈ రకంగా నువ్వు తప్పకుండా నన్ను చేరుకోగలుగుతావు. నువ్వు నా ప్రియమిత్రుడు కాబట్టి నీకు ఇది వాగ్దానం చేస్తున్నాను అని చెప్పి భగవంతుడు ఇక్కడ ఈ శ్లోకంలో చెప్పారు. నెక్స్ట్ది వెరీ ఇంపార్టెంట్, ఫైనల్గా భగవంతుడు చెప్పినటువంటి సందేశం. ఇవన్నీ కూడా భగవంతుడిని ఎలా పొందాలో వరుసనే ఈ శ్లోకాలన్నిట్లో చెప్తున్నారు. మరి ఇక్కడ చెప్పారు, నువ్వు నా మీద మనసున్న వాడివైతే, అదే సర్వజీవులకు మూలం సర్వవ్యాప్తుడైన భగవంతుడిని ఆరాధించడం ద్వారా మనిషి స్వకర్మ నిర్వహణతో తన పరిపూర్ణతను పొందుతాడు. సో భగవద్భక్తితో తన డ్యూటీస్ని చేసుకుంటే చాలు, నువ్వు పరిపూర్ణతను పొందుతావు. అలాగే భక్తితోనే నన్ను అర్థం చేసుకోవచ్చు. అర్థం చేసుకోవడం అంటే మాటలతో కాదు, స్వభావాన్ని, భగవంతుడి యొక్క ఆ నిష్కల్మష తత్వాన్ని, ఆ ప్యూర్ నేచర్ని, ఆ డివైన్ లవ్ అంటారు. ఆయనకి అందరూ సమానమే. ఆ తత్వాన్ని అర్థం చేసుకోవడం అంటే ఆ తత్వాన్ని అలవర్చుకున్నప్పుడు, అందుకే శుద్ధ భక్తులకి మరి జ్ఞాన మార్గంలో వెళ్తే స్థిత ప్రజ్ఞులకి ఒకటే లక్షణాలు. ఏది శత్రువైన మిత్రుడైనా ఒకటే, కష్టమైన నష్టమైన లాభమైన ఒకటే, మరి సుఖమైన దుఃఖమైన ఒకటే, మట్టైన రాయైన బంగారమైన ఒకటే అన్నారు. అంటే అన్నిటి పట్ల ఆ సమత్వం, ఏది కావాలని కోరిక లేకపోవటం. భగవంతుడికి అందరూ సమానమే, అన్నీ సమానమే, దేని మీద కోరిక లేదు. కాబట్టి ఆ తత్వాన్ని తెచ్చుకోగలిగిన వాడు, ఆ నిర్మల ప్రేమ తత్వాన్ని మరి భగవంతుణ్ణి అర్థం చేసుకుంటాడంటే భగవతత్వం ఇది అని తెలుసుకుంటాడు ఎక్స్పీరియన్స్తో. అప్పుడు అతను భగవద్ధామంలో ప్రవేశిస్తాడు. ఆయన తత్వాన్ని తెలుసుకున్నప్పుడు, ఆయన తత్వం మన తత్వం ఒకటే అయినప్పుడు ఆయన్ని అర్థం చేసుకున్న వాళ్ళం, ఆ కనెక్షన్ తెచ్చుకున్న వాళ్ళం, ఆ లైట్ బల్బ్ వెలిగింది కనెక్షన్తో అని మనం చెప్పుకోవచ్చు, ఆ తత్వం వచ్చింది అంటే. సో అది అప్పుడు భగవద్ధామ ప్రవేశం అర్హత వస్తుంది. సో నా యొక్క మనసును నా మీద పెడితే నువ్వు అన్ని అడ్డంకులను నా అనుగ్రహంతో మరి ఇంకా నువ్వు దాటుకుంటావు. ఆ సమయంలో ఏ అడ్డంకులు వచ్చినా మనకి ఏది బాధ కలిగించదు, ఎందుకంటే ఆ సమత్వతత్వం సచ్చిదానందంలో ఉన్నారు కాబట్టి. కానీ ఒకవేళ మరి వినకపోతే మరి నీకు అది సాధ్యపడదు, నాశనం. ఇక అందరి హృదయాల్లో ఉన్న భగవంతుడు అందరినీ నిర్దేశిస్తున్నారు కాబట్టి ఏదైనా నన్ను స్మరించు, భక్తుడవవు, పూజించు, నమస్కరించు, ఆ రకంగా నువ్వు తప్పకుండా నన్ను చేరుకుంటావు, భగవంతుడిని
ఎల్లప్పుడూ మనసులో ఉంచుకుని మన డ్యూటీస్ మనం చేసినప్పుడు. సో, అన్ని ధర్మాలు పక్కన పెట్టు. మామేకం శరణం వ్రజ. సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ. అహం త్వాం సర్వపాపేభ్యో మోక్షయిష్యామి మా శుచః. అన్ని ధర్మాలు అంటే మనిషికి ఒక్కొక్కరికి ఒక్కో ధర్మం ఉంటుంది కదా. షుగర్‌కేమో స్వీట్‌నెస్, సాల్ట్‌కేమో ఉప్పదనం. మనిషి సాధారణంగా కోరికలు సత్వరజస్తమో గుణాలతో ఏదో కోరికలు, ప్రలోభాలు వీటిల్లో ఉంటారు. ఇవన్నీ పక్కన పెట్టు. మామేకం శరణం వ్రజ. నన్ను శరణు వేడు. ఈ తాపత్రయాలొద్దు. నీకివేవి పెట్టుకోకు. నీ డ్యూటీ నువ్వు చేసుకో. నువ్వు నన్ను శరణు వేడు. అహం త్వాం నేను నిన్ను సర్వపాపేభ్యో అన్ని పాపాల నుంచి మోక్షయిష్యామి నీకు మోక్షాన్ని ఇస్తాను, విడిపిస్తాను అన్ని పాపాల నుంచి. మా శుచః నువ్వు కలవరపడకు. కాబట్టి నువ్వు ఇదేదో వాళ్ళని చంపితే పాపం, వీళ్ళని చంపితే పాపం అంటున్నావు. నువ్వు అన్ని సందేహాలు, అన్ని తాపత్రయాలు నువ్వు పక్కన పెట్టి నీ డ్యూటీ నువ్వు చెయ్యి కరెక్ట్గా. మామేకం శరణం వ్రజ అంటే భగవంతుడి మీద భక్తితో నువ్వు చేయవలసిన పనిని నువ్వు సక్రమంగా చెయ్యి. నేను నిన్ను అన్ని పాపాల నుంచి తప్పిస్తాను అని చెప్తున్నారు. సో ఆ భగవంతున్న శరణాగత తత్వం అనేదే భక్తి. ఆ భక్తితో నీ డ్యూటీస్ నువ్వు చేసుకో. సో మనస్సు నా మీద పెట్టు అని ఇంతకుముందు చెప్పారు. సర్వధర్మాన్ పరిత్యజ్య. సో మరి ఎన్నో రకాల జ్ఞానాలు చెప్పారు కదా. ఇవన్నీ మరి భగవంతుడు భక్తి మార్గం, కర్మ మార్గం, ఈ జ్ఞాన మార్గం, తర్వాత అష్టాంగ యోగ మార్గం, ఇవి అన్నీ చెప్పి కూడా మరి చివరికి ఏం చెప్తున్నారు? నువ్వు నన్ను శరణు వేడు. కేవలం నన్ను శరణు వేడావంటే నువ్వు ఇక అన్నీ కూడా నేను నిన్ను అన్ని పాపాల నుంచి ముక్తుణ్ణి చేస్తాను అని చెప్తున్నారనమాట. సో శరణాగత తత్వమే చివరికి మనకి ఆయన బోధించింది. నువ్వు ఫైనల్గా చేయవలసింది ఏంటి? ఏ మార్గంలో వచ్చినా నువ్వు ఆ స్టేజ్కి రావాలి, శరణాగత తత్వం. సో సో ఆ శరణాగత తత్వం ఉంటే ఇక పాపాలన్నింటినీ కూడా భగవంతుడే ఆయన ముక్తిని కలిగిస్తాడు. ఎప్పుడైతే ఆ శరణాగత తత్వం తెచ్చుకుంటామో ఆ భక్తితో. మరి వాల్మీకి కూడా మరి మొదట్లో ఆయన ఇలా దారులు కొట్టి ఇలా చేస్తూ ఉన్నప్పుడు నారదుడు వచ్చి ఉపదేశం చేసిన తర్వాత ఆయనకు మరి జ్ఞానోదయం కలిగి తర్వాత చివరికి వాల్మీకి రామాయణాన్ని రచించిన మహాకవి అయ్యాడు. కాబట్టి అలా శరణాగత తత్వం ఉంటే నేనే నీకు అన్ని పాపాల నుంచి విముక్తుణ్ణి చేస్తాను అని చెప్పారు. నెక్స్ట్, ఇదం తే నా తపస్కాయ నా భక్తాయ కదాచన నచా శుశ్రూషవే వాచ్యం నచ మాం యోభ్యసూయతి. ఇలాంటి గుహ్యతరమైన ఈ జ్ఞానాన్ని తపస్సంపన్నులు కాని వారికి, భక్తులు కాని వారికి, మరి అలాగే నాచ శుశ్రూషవే అంటే భక్తిలో నిమగ్నుడు కానివాడికి, ఆ భావం సేవా తత్పరత లేనివాడికి ఈ వాచ్యం చెప్పకూడదు. నచ మాం అంటే ఇవేది కూడా చెప్పకూడదు. మాం యోభ్యసూయతి నా పట్ల అసూయ ఉన్న వాళ్ళకు కూడా చెప్పొద్దు అంటున్నారు. ఇట్టి రహస్య జ్ఞానాన్ని తపస్సంపన్నులు కాని వారికి, భక్తులు కాని వారికి, సేవలో లేని వారికి, మరి నా పట్ల అసూయతో ఉన్న వారికి వివరించకూడదు అని భగవంతుడు ఇక్కడ చెప్పారు. ఎందుకు? ఏదైనా చేరి మూర్ఖుడు మనసు రంజింపరాదు అని మనకు ఒక పోయం కూడా ఉంది కదా. ఏంటి? తివిరి ఇసుమున తైలము తీయవచ్చు, ఎండమావిన నీరు త్రాగవచ్చు, ఇసుకలో తైలం తీయొచ్చు, ఎండమావిలో నీరు తాగొచ్చేమో కానీ ఎండమావిలో నీరు ఎక్కడుంటుంది? అదన్నా సాధ్యం అవుతుందేమో కానీ మూర్ఖుడి మనసు రంజింపలేము. అంటే ఆ మూర్ఖుడికి ఎన్ని చెప్పినా కూడా మారని మనసు ఉన్న వాళ్ళకి మనం మార్చలేము అని విశ్వదాభిరామ వేమన శతకంలో ఒక పద్యం. సో అలా ఇక్కడ భగవంతుడు చెప్తున్నారు. అందుకని తపస్సంపన్నులు కాని వారికి, భక్తి లేని వారికి, సేవా తత్పరత లేని వాళ్ళకి,
నా మీద అసూయ ఉన్న వాళ్లకు చెప్పద్దు. సో నాస్తికులు అంత స్ట్రాంగ్గా ఉన్నప్పుడు చెప్పడం వల్ల ఉపయోగం లేదు. యా ఇదం పరమం గుహ్యం మద్భక్తేష్వభిధాస్యతి భక్తిం మయి పరాం కృత్వా మామే వైష్యత్య సంశయః. ఈ పరమ రహస్యాన్ని భక్తులకు వివరించే వాళ్లకు శుద్ధ భక్తి యోగం నిశ్చయంగా కలుగుతుంది. చివర్లో మామే వైష్యత్య, నన్నే పొందుతారు, అసంశయ, నిస్సందేహంగా, డౌట్ లేదు. కాబట్టి ఈ పరమ రహస్యాన్ని భక్తులకు వివరించే శుద్ధ భక్తి వివరించే వాళ్లకు శుద్ధ భక్తి కలుగుతుంది, చివర్లో వాళ్ళు నన్ను చేరుకుంటారు అని చెప్పి భగవంతుడు అంటున్నారు అన్నమాట. సో దానికి మరి భగవంతుడు ఇక్కడ ప్రభుపాద మరి ఇది ఇంగ్లీష్లోకి అనువదించి ఎంతోమంది పాశ్చాత్య దేశాల వాళ్ళకు కూడా ఈ నాలెడ్జ్ని అందించారు. సో ఆయన ఒక ఎగ్జాంపుల్గా చూపిస్తున్నారు. ఇంకా ఏమంటున్నారు, నచ తస్మాన్ మనుష్యేషు కశ్చిన్మే ప్రియకృత్తమః భవితా నచ మే తస్మాత్ అన్య ప్రియతరో భువి. నాకు అతని కంటే ఎక్కువ ప్రియమైన సేవకుడు ఇంకొకళ్ళు లేరు, అతని కంటే ఇంకెవరు ప్రియమైన వాళ్ళు కూడా ఉండరు అని చెప్తున్నారు ఇలా బోధించే వాళ్ళు. సో ప్రభుపాదం మళ్ళీ ఇక్కడ ఆయన ఒక ఎగ్జాంపుల్గా చూస్తున్నాం. సో 69th శ్లోక అది. అధ్యేష్యతే చాయిమం ధర్మ్యం సంవాదమావయోః జ్ఞానయజ్ఞేన తేనాహం ఇష్టస్యామితి మే మతిః. ఎవరైతే అధ్యయనం చేస్తారో ఇమం ధర్మ్యం, ఈ ధర్మాన్ని, ఈ పవిత్రమైన సంభాషణను, ఆవయో మన యొక్క ఈ ధర్మవంతమైన ఈ సంభాషణను ఎవరైతే అధ్యయనం చేస్తారో జ్ఞానయజ్ఞేన తేన, అంటే జ్ఞానయజ్ఞంతో అతను అహం, నన్ను పూజించిన వాడిగా శ్యాం అవుతాడు, ఇది అని మేమతి, నా యొక్క అభిప్రాయము. సో ఎవరైతే మన ఈ పవిత్ర సంభాషణను శ్రద్ధతో అధ్యయనం చేస్తారో జ్ఞానయజ్ఞంతో నన్ను పూజించిన వాడు అవుతాడని నా యొక్క ఉద్దేశము అని చెప్పి భగవంతుడు అంటే చెప్తున్నారనమాట. సో చెప్పిన వాళ్ళు ఏ ఫలితం ఉంటుందో చెప్పారు. ఇప్పుడు అధ్యయనం చేసిన వాళ్ళు జ్ఞానయజ్ఞంతో నన్ను పూజించిన వాళ్ళని ప్రకటిస్తున్నాను. తర్వాత నెక్స్ట్ దాంట్లో శ్రద్ధావాన్ అనసూయశ్చ శృణుయాదపి యో నరః సోపి ముక్తః శుభాన్ లోకాన్ ప్రాప్నుయాత్ పుణ్యకర్మణాం. శ్రద్ధావాన్, శ్రద్ధతో, అసూయ లేకుండా, శృణుయాదపి, ఎవరైతే వింటారో, యో నరః, ఆ విన్న జనులంతా కూడా, సోపి, అతడు కూడా, అతను కూడా, అంటే శ్రద్ధగా అసూయ లేకుండా విన్నవాళ్ళు కూడా, అంటే ముక్తులై, శుభాన్ లోకాన్, శుభకరమైన లోకాలను ప్రాప్నుయా, పొందుతారు. పుణ్యకర్మణ, పుణ్యాత్ముల యొక్క శుభలోకాలు. శ్రద్ధతో అసూయ లేకుండా శ్రవణం చేసేవాళ్ళు సర్వ పాప ఫలితాల నుంచి విడుదల పొంది పుణ్యకర్ములైన వాళ్ళు నివసించే పుణ్యలోకాలను పొందుతారు అని చెప్పి చెప్తున్నారు. సో ఇది అధ్యయనం చేసిన వాళ్ళు జ్ఞానయోగం ద్వారా, మరి విన్నవాళ్ళు శ్రద్ధతో అసూయ లేకుండా, ఇక్కడ ప్రభుపాద చెప్తుంటే వీళ్ళంతా శిష్యులు వింటున్నారు. విన్న వాళ్ళంతా కూడా పాపాల నుంచి విముక్తి పొంది పుణ్యాత్మలు నివసించే పుణ్యలోకాలు చేరుకుంటారు అని చెప్పి, ఇంకా లాస్ట్, సో అసూయ శ్రద్ధ లేకుండా శ్రవణం చేసిన వాళ్ళు సర్వ పాప ఫలితాల నుంచి విముక్తి పొంది పుణ్యలోకాలను చేరుకుంటారు. కాబట్టి అసూయ ఉన్నవారికి బోధించకూడదన్నది ఫ్యూ టైమ్స్ ఇక్కడ మనం చూసాము. అలాగే నెక్స్ట్ శ్లోకాలు ఇది లాస్ట్ శ్లోకం అన్నమాట భగవంతుడి. కచ్చిదే తచ్ఛృతం పార్థ త్వయైకాగ్రేణ చేతస కచ్చిద జ్ఞాన సమ్మోహ ప్రనష్టస్తే ధనంజయ. నువ్వు కచ్చిత్ విన్నావా, ఏచ్ఛృతం అంటే పృథక్ కుమార పార్థ, విన్నావా, ఇదంతా కూడా శృతం
అంటే విన్నావా. శృతం కచ్చిత్ అంటే విన్నావా పార్థ. త్వయ నువ్వు ఏకాగ్రేణ అంటే ఏకాగ్రతతో ఆయన మనస్సుతో విన్నావా, కాన్సన్ట్రేట్ చేసి విన్నావా సరిగ్గా. కచ్చిత్ అజ్ఞాన సమ్మోహ నీకు అజ్ఞానము భ్రాంతి ప్రణష్టస్తే పోయాయా, ఇప్పుడు నీ అజ్ఞానము భ్రాంతి పోయాయా ధనంజయ అని అడుగుతున్నారు. తే అంటే నీ యొక్క అజ్ఞానము ఈ సమ్మోహం పోయాయా. సో పార్థ ధనంజయ ఏకాగ్రమైన మనస్సుతో మరి దీన్నంతా నువ్వు శ్రవణం చేశావా, నీ అజ్ఞానము మరి మోహము కూడా ఇప్పుడు మరి నశించాయా అని చెప్పి చివరికి భగవంతుడు అడిగారనమాట. సో ఇక్కడ అర్జునుడికి ఒక గురువులాగా అడిగారు. ఇప్పుడు టీచర్స్ మనకి చెప్పిన తర్వాత ప్రశ్నలు ఏమన్నా ఉన్నాయా, నీకు అర్థమైందా అని అడుగుతారు కదా. నువ్వు కాన్సన్ట్రేషన్తో విన్నావా, నీ అజ్ఞానం మోహం నీకున్న డౌట్స్ అన్నీ ఇప్పుడు పోయాయా అని అడుగుతున్నారు. అప్పుడు అర్జునుడు ఏమంటున్నాడు, అర్జున ఉవాచ నష్టో మోహ స్మృతిర్లబ్ధా త్వత్ప్రసాదాన్మయాచ్యుత స్థితోస్మి గత సందేహ కరిష్యే వచనం తవ. నష్టో మోహం పోయింది, నష్టపోయానంటే ఇక్కడ మోహం పోయింది. స్మృతిర్లబ్ధ మళ్ళీ నాకు స్మృతి జ్ఞానం వచ్చింది. ఇప్పటి వరకు మరి తెలియకుండా విచక్షణ సరైన అజ్ఞానంతో ఏదో ఇవన్నీ అన్నాడు, ఇప్పుడు నా మోహం పోయింది జ్ఞానం వచ్చింది అని నేనేదో తెలియగలవాడిని కాబట్టి నువ్వు చెప్పిందంత అర్థం చేసేసుకున్న జ్ఞానం వచ్చిందంటల్లా. మరి సరి అయిన భక్తుడు శిష్యుడు ఎలా ఉండాలో మనకి ఇక్కడ అర్థమవుతుంది. ఏమంటున్నాడు, త్వత్ప్రసాదాన్మయ అచ్యుత, నీ ప్రసాదంతో నాకు అచ్యుత జ్ఞానం పోయింది స్మృతి వచ్చింది అంటున్నాడు. సో నా మోహం పోయి జ్ఞానం వచ్చింది ఎందుకంటే నీ అనుగ్రహంతో వచ్చింది అంటున్నాడు. స్థితోస్మి ఇప్పుడు సందేహాలన్నీ పోయి ఇప్పుడు స్థిమితంగా సెట్ అయ్యాను. కరిష్ అని స్థిమితంగా ఉన్నాను, సందేహాలు పోయి జ్ఞానం వచ్చింది, యుద్ధం చేసేస్తాను అన్నాడా. మళ్ళీ ఏమంటున్నాడు, కరిష్యే వచనం తవా, చెప్పినట్లు చేస్తాను నీ మాటల ప్రకారం అంటున్నాడు. నువ్వేది చెప్తే అది నీ ఆజ్ఞానుసారం చేయడానికి సిద్ధంగా ఉన్నాను అంటే ఇక్కడ భక్తుడు శిష్యుడు యొక్క తత్వం ఎలా ఉండాలో మనకి అర్జునుడు మాటల ద్వారా అర్థమవుతుంది. కరిష్యే వచనం తవా అనే మాట చాలా ఇంపార్టెంట్. మనకు కొన్ని మాటలు ఇంపార్టెంట్ సెంటెన్స్లు. భక్త్యామాం అభిజానాతి, ఇందాక భక్తితోనే నన్ను అర్థం చేసుకోవచ్చు. అలాగే శ్రద్ధావాన్ లభతే జ్ఞానం అని ఇంకొక శ్లోకంలో ఉంటుంది. శ్రద్ధ ఉన్నవాడికే జ్ఞానం వస్తుంది, ముందు శ్రద్ధ లేనిదే అసలు ఏది చేయలేం. సో అలా కొన్ని వీటిని మీరందరూ బహుశా ఇందాక ఇప్పుడు ఈ చాప్టర్ చెప్పేటప్పుడు ఈ సెంటెన్స్లన్నీ ఎలాంటివి అంటే రెఫరెన్స్ టు కాంటెక్స్ట్ సెంటెన్స్లని మనకి స్కూల్లో లాంగ్వేజ్ క్లాస్లో ఇస్తూ ఉండేవారు. ఇంగ్లీష్ లాంగ్వేజ్లో, తెలుగు లాంగ్వేజ్లో ఆ ఒక సెంటెన్స్ ఇచ్చి దీన్ని ఎవరు ఏ సందర్భంలో మాట్లాడారు అని చెప్పి అడిగేవారు. అప్పుడు మనం ఇప్పుడు ఫర్ ఎగ్జాంపుల్ కరిష్యే వచనం తవ అనేది ఇచ్చి ఇది ఏ సందర్భంలో ఎవరు ఎందుకు చెప్పారు అని అంటే దీని అర్థం ఏమిటి అంటే ఏం చెప్పాలి, దీన్ని చివరికి అర్జునుడు లాస్ట్లో భగవంతుడు అన్నీ చెప్పి అర్థమైందా, నువ్వు విన్నావా అని అన్నప్పుడు నువ్వు అన్నీ అర్థమైంది, మోహం పోయింది, ఇప్పుడు నువ్వు చెప్పడానికి నీ ఆజ్ఞకు అనుగుణంగా వర్తించడానికి సిద్ధంగా ఉన్నాను అని అర్జునుడు అన్నాడు అన్నది రాశామంటే కరెక్ట్ ఆన్సర్ అవుతుంది. సో ఎవరు ఎప్పుడు ఎందుకు అన్నారు అనేది రెఫరెన్స్ టు కాంటెక్స్ట్లో ఇలాంటి ముఖ్యమైన సెంటెన్స్లు ఇస్తూ ఉండేవారు. అలాంటి సెంటెన్స్లు అన్నమాట ఇవి. కరిష్యే వచనం తవ, నువ్వు చెప్పినట్లుగా చేస్తాను అని చెప్పి నీ ఆదేశానుసారం చేయడానికి సిద్ధంగా రెడీగా ఉన్నాను అని చెప్పి చెప్తున్నాడు. సో అర్జునుడు ఈ మాట అన్నాడు అనమాట. 73rd శ్లోక. సో అయిపోవచ్చింది, 4 శ్లోకాస్. హరే కృష్ణ. అటెండెన్స్ పెట్టారు నాగేంద్ర ప్రభుజీ, అందరూ అటెండెన్స్ తీసుకోండి. 74th శ్లోక. సంజయ ఉవాచ. ఇప్పుడు అర్జున ఉవాచ అయిపోయింది. సంజయ ఉవాచ ఇత్యహం వాసుదేవస్య పార్థస్య చ మహాత్మనః సంవాదం ఇమమస్రౌషం అద్భుతం రోమహర్షణం. ఈ రకంగా వాసుదేవుడు పార్థుడు ఈ మహాత్ములు యొక్క సంభాషణ నేను విన్నాం.
ఇది అద్భుతంగా ఉన్నది, రోమహర్షణంగా ఉన్నది అని చెప్పి, అంటే రోమాంచితమవుతున్నది. ఈ విధంగా మహాత్ములైన శ్రీకృష్ణుడు అర్జునుడు నడుమ జరిగిన సంభాషణ నేను శ్రవణం చేశాను. అద్భుతమైన ఈ సంభాషణతో నాకు రోమాంచితం అవుతున్నది అని చెప్తున్నాడు. మరి ఇదంతా ధృతరాష్ట్రుడికి వివరిస్తున్నాడు కదా. సో అది లాస్ట్కి ఇదంతా చెప్పి సంజయుడు ధృతరాష్ట్రుడితో ఈ మాటలు అంటున్నాడు అనమాట. ఈ మహాత్ములిద్దరి సంభాషణ ఎంత అద్భుతంగా ఉంది అంటే, ఇది ఈ విన్న తర్వాత నాకు రోమాంచితం అవుతుంది అని చెప్పాడు. ఇంకా ఏమంటున్నాడు, ఏం జరిగింది కురుక్షేత్రంలో అని ధృతరాష్ట్రుడు ఫస్ట్ శ్లోకంతో ప్రారంభిస్తే లాస్ట్ శ్లోకం సంజయుడి శ్లోకంతో ఎండ్ అవుతుంది అనమాట. సో ఈ ఇద్దరు మహాత్ములు సంభాషణ, ఇంతటి ప్రాముఖ్యమైన సంభాషణ ఎప్పుడు జరగలేదు, భవిష్యత్తులో కూడా జరిగే అవకాశం లేదు ఇలాంటి భగవద్గీతలో జరిగిన ఈ సంభాషణ. కాబట్టే ఇది అత్యంత అద్భుతం అని చెప్తున్నాడు సంజయుడు కూడా. స్వయంగా భగవంతుడు మరి తన శక్తులను గురించి వివరించిన వివరించిన విషయాలు కాబట్టి ఆ సందేశం నిజానికి అత్యంత అద్భుతంగానే ఉంటుంది. మరి ఆయన నోటి నుంచే స్వయంగా విన్నప్పుడు అర్థం చేసుకోవడానికి మనం అర్జునుడు అడుగుజాడల్లో అనుసరించినట్లయితే తప్పకుండా మన జీవితాలు సుఖప్రదం, జయప్రదం కూడా కాగలవు. కాబట్టి అది అర్థం చేసుకుని అర్జునుడు ఫాలో అయినట్లుగా మనం కూడా భక్తితో మన డ్యూటీస్ని మనం చేసుకున్నప్పుడు మరి మీరు పరిపూర్ణతను పొందుతారని భగవంతుడు కూడా చెప్పారు కదా. సంజయుడు మరి ఈ విషయాన్ని ఆయన గుర్తించి దాన్ని అర్థం చేసుకోవడానికి ప్రయత్నిస్తూ ధృతరాష్ట్రుడికి అంతా కూడా చెప్తున్నాడు. ఆయన వింటున్నాడు, అర్థం చేసుకుని జీర్ణం చేసుకుని ధృతరాష్ట్రుడికి కూడా వివరించాడు. కాబట్టే కృష్ణార్జునులు ఎక్కడుంటారో అక్కడే విజయం అని కూడా అతనికి అర్థమైపోయింది. సో నెక్స్ట్ శ్లోకంలో ఏమంటున్నాడు, వ్యాసప్రసాదాచ్యుతవాణి తద్గుహ్యమహం పరం యోగం యోగేశ్వరాత్ కృష్ణాత్ సాక్షాత్ కథయత స్వయం. వ్యాసప్రసాదంతో మరి నేను ఈ పరమ గుహ్యతమమైన ఈ రహస్యాన్ని నేను వ్యాసదేవుల యొక్క ప్రసాదంతో, అనుగ్రహంతో యోగం యోగీశ్వరాత్ కృష్ణ, ఈ మహాయోగీశ్వరుడైన శ్రీకృష్ణుడి నుంచి సాక్షాత్ కథయత, అంటే సాక్షాత్తు యోగీశ్వరుడైన శ్రీకృష్ణుడు చెప్పిన దాన్ని ఆయన స్వయంగా చెప్పిన దాన్ని నేను వ్యాసదేవుడి కరుణతో వినగలిగాను అని అంటున్నాడు. మరి అంతే కదా, అక్కడ లేడు, ఇక్కడెక్కడో ఉన్నాడు రాజభవనంలో. ఎవరి కరుణతో ప్రసాదంతో విన్నాడంటే వ్యాసదేవుల యొక్క అనుగ్రహంతో. కాబట్టి అర్జునుడితో స్వయంగా సంభాషిస్తున్న ఆ యోగీశ్వరుడైన శ్రీకృష్ణుడి నుంచి నేను ఈ అతి రహస్యమైన పరమ గుహ్యమైన ఈ మాటలన్నీ విన్నాను. వ్యాసదేవుడి కరుణతో నేను ప్రత్యక్షంగా ఇవన్నీ కూడా వినగలిగాను అని చెప్తున్నాడు. వ్యాసదేవుడు మరి సంజయుడికి గురువు కాబట్టి తన గురువు అయిన వ్యాసదేవుడి కరుణతోనే భగవంతుడిని అర్థం చేసుకోగలిగానని ఇక్కడ చెప్తున్నాడు అనమాట. కాబట్టి అందరూ కూడా ప్రత్యక్షంగా కాకుండా ఆధ్యాత్మిక గురువు ద్వారా అర్థం చేసుకుంటే కరెక్ట్గా అర్థమవుతుంది. భగవద్ అనుభూతి ప్రత్యక్షంగా అనుభవించవలసిందే ఎవరికి వాళ్ళు, అయినా కూడా గురువు మాత్రం దానికి మధ్య మార్గం. గురువే అక్కడికి దారి చూపించేవాడు. కాబట్టి ఇది గురు పరంపర రహస్యం. గురువు గనక ప్రామాణికుడు అయితే మనిషి మరి అర్జునుడిలాగానే భగవద్గీతను ప్రత్యక్షంగా శ్రవణం చేయొచ్చు. ఈయన మరి తన గురువైన వ్యాసదేవుల ద్వారా ప్రత్యక్షంగా భగవంతుడి నుంచి శ్రవణం చేసినట్లుగా అని చెప్తున్నారు. కాబట్టి ఎంతో మంది ఈ ప్రపంచంలో మరి యోగులు, సిద్ధ పురుషులు ఉన్నా కూడా శ్రీకృష్ణుడు సమస్త యోగ విధానాలకు కూడా మరి ఆయన ప్రభు. అటువంటి శ్రీకృష్ణుడు నన్నే శరణు వేడు అని చెప్పి గీతలో మనకి నిశ్చయంగా ఉపదేశించారు. చివరిలో ఏం చెప్పారు, సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వచ, అన్నీ పక్కన పెట్టు, నన్ను శరణు వేడు చాలు. ఆ విధంగా చేసేవాడు అత్యుత్తమ యోగి కాగలడు.
ఈ విషయం మరి 6వ అధ్యాయంలో కూడా లాస్ట్లో చెప్పారు. యోగినామపి సర్వేషాం అని చెప్పి చూసాము. సో అది ఇక్కడ మళ్ళీ మనకి గుర్తు చేస్తున్నారు. సో నారదముని మరి భగవంతుడు శిష్యుడు, వ్యాసుదేవులకు కూడా గురువు ఎవరు? నారదముని. కాబట్టి ఆయన గురువు ఎవరంటే భగవంతుడు నారదుడికి. కాబట్టి అర్జునుడి వలె వ్యాసుడు కూడా మరి పరమ ప్రామాణికుడు, ఆయన గురు పరంపరలో ఉన్నవాడు. కాబట్టే దానికి కారణం సంజయుడు మరి వ్యాసదేవుడి యొక్క శిష్యుడు. కాబట్టే ఆయన అనుగ్రహంతో సంజయుడు పవిత్రుడై భగవంతుడిని ప్రత్యక్షంగా కాంచగలిగాడు, వినగలిగాడు అని చెప్పి చెప్తున్నాడు. ఈ గుహ్యతమమైన జ్ఞానాన్ని కూడా అర్థం చేసుకోగలిగాడు. మరి కర్మయోగం, జ్ఞానయోగం, భక్తి యోగం, మరి అష్టాంగ యోగం ఇవన్నీ కూడా భగవంతుడు వివరించారు. ఈ యోగ పద్ధతులన్నిటికీ భగవంతుడే ప్రభువు. కాబట్టి భగవంతుడి నుంచి ప్రత్యక్షంగా శ్రవణం చేసే అదృష్టం అర్జునుడికి ఎలా లభించిందో, వ్యాసదేవుడి కరుణతో సంజయుడికి కూడా భగవంతుడి నుంచి ప్రత్యక్షంగా శ్రవణం చేయగలిగాడు. వాస్తవానికి మరి కృష్ణుడి నుంచి ప్రత్యక్షంగా శ్రవణం చేయుట, మళ్ళీ మరియు వ్యాసదేవుడు లాంటి గురువు ద్వారా శ్రవణం చేయుట ఏ మాత్రం డిఫరెన్స్ లేదు. వ్యాసదేవుడు లాంటి గురువు దగ్గర నుంచి చేస్తే భగవంతుడి నుంచి ప్రత్యక్షంగా చేసినట్లే అని అంటున్నారనమాట. ఆధ్యాత్మిక గురువు ఎవరు అంటే వ్యాసదేవుడికి ప్రతినిధి లాంటివాడు. కాబట్టే వేద పద్ధతిని అనుసరించి గురువు గారి జన్మదిన సందర్భంగా శిష్యులైన వాళ్ళు అందరూ కూడా వ్యాస పూజ అని అంటూ ఉంటారు. గురు పూజ అని మనం చేస్తూ ఉంటాం కదా, దాన్ని వ్యాస పూజ అని కూడా అంటూ ఉంటారు అని చెప్పి భాష్యంలో చెప్తున్నారు. శ్లోకంలో ఇంతకీ ఏం చెప్పాడు అంటే, ఇక్కడ సంజయుడు అర్జునుడితో స్వయంగా సంభాషించే ఆ యోగీశ్వరుడైన కృష్ణుడి నుంచి నేను ఈ రహస్యాన్ని స్వయంగా వ్యాసదేవుల కరుణతో వినగలిగాను ప్రత్యక్షంగాను అని చెప్పి చెప్తున్నాడు. ఇంకా నెక్స్ట్ శ్లోకాలు, రాజన్ సంస్మృత్య సంవాదమిమద్భుతం కేశవార్జునయో పుణ్యం హృష్యామి చ ముహుర్ముహు. సో రాజా సంస్మృత్య స్మరించి ఈ సంవాదం ఇమం అద్భుతం, ఈ అద్భుతమైన సంభాషణను తలుచుకుని నాకు స్మరించిన కొద్దికి కేశవార్జునయో, ఎవరి సంభాషణ? ఈ కేశవార్జునుల సంభాషణ తలుచుకున్న కొద్దికి పుణ్యం హృష్యామి చ ముహుర్ముహు, నాకు ప్రతి క్షణము కూడా హృష్యామి ఆనందాన్ని అనుభవిస్తున్నాను, మాటి మాటికి ముహుర్ముహు అంటున్నాడు అనమాట. ఈ పుణ్యం, ఈ పవిత్రమైన కేశవార్జునుల సంభాషణను తలుచుకున్న కొద్దికి నాకు మహా ఆనందం, మళ్ళీ ఆనందం కలుగుతోంది. కృష్ణార్జునుల నడుమ జరిగిన ఈ అద్భుతమైన పవిత్రమైన ఈ సంభాషణను తలుచుకున్న కొద్దీ, స్మరించిన కొలది ప్రతి క్షణము పులకించుతూ మళ్ళీ ఆనందాన్ని పొందుతున్నాను అని చెప్పి చెప్తున్నాడు. అంటే అంత సంతోషంగా, అంత హృదయానికి ఆనందంగా, హృష్యామి అంటే ఆనందాన్ని అనుభవిస్తున్నాను తలుచుకున్న కొద్దికి మళ్ళీ మాటికి అంటున్నాడు. తచ్చ సంస్మృత్య రూపమత్యద్భుతం హరే విస్మయో మే మహాన్ రాజన్ హృష్యామి చ పునః. ఇంకా ఏమంటున్నాడు? అది కూడా తలుచుకుని రూపాన్ని, ఆయన రూపాన్ని, అత్యద్భుతమైన హరి రూపాన్ని, ఆశ్చర్యకరమైన ఆ కృష్ణుడి ఆ రూపాన్ని తలుచుకుని విస్మయోమే అంటే ఆశ్చర్యంగా ఉంది నాకు, మహాన్ రాజన్, ఓ రాజా, నాకు అధికమైన విపరీతమైన మహా ఆశ్చర్యంగా ఉన్నది రాజా. హృష్యామి చాలా ఆనందిస్తున్నాను కూడా, పునః మళ్ళీ. సో ఇక్కడ ఏమంటున్నాడంటే అత్యద్భుతమైన ఆ హరి రూపాన్ని తలుచుకున్న కొద్దికి, స్మరించిన కొలది నాకు ఆశ్చర్యము ఆనందము కూడా మళ్ళీ అనుభవిస్తున్నాను, ఎంతో ఆనందిస్తున్నాను. తలుచుకున్న కొద్దికి నాకు ఆయన రూపాన్ని, నాకు అద్భుతమైన రూపాన్ని తలుచుకున్న కొద్దికి నాకు మహా ఆశ్చర్యం ఆనందం కలుగుతున్నాయి అంటున్నాడు. ఇందాక శ్లోకంలోనేమో వీళ్ళ సంభాషణ తలుచుకున్న కొద్దికి మనసు పులకిచ్చి ఆనందం పడిపోతుంది. ఆయన రూపాన్ని ఇక్కడ ఏమంటున్నాడు? ఆయన రూపాన్ని తలుచుకుని కూడా నేను మహా ఆశ్చర్యాన్ని
ఎంతో ఆనందాన్ని మళ్ళీ మళ్ళీ పొందుతున్నాను అంటున్నాడు. ఇక లాస్ట్కి ఏమంటున్నాడు? యత్ర యోగేశ్వర కృష్ణో యత్ర పార్థో ధనుర్ధరః తత్ర శ్రీర్విజయో భూతి ధ్రువా నీతిర్మతిర్మమ. ఎక్కడైతే యోగీశ్వరుడైన కృష్ణుడు, ఎత్ర పార్థో ధనుర్ధరః, ఎక్కడైతే ధనుర్ధారి అయిన పార్థుడు ఉన్నారో, తత్ర అక్కడ శ్రీ అంటే సంపద, లక్ష్మీదేవి అంటే మరి విజయం, విజయము, విజయలక్ష్మి, భూతి శక్తి, ధ్రువ తప్పనిసరిగా ఉంటాయి, మరియు నీతి కూడా ఉంటాయని మతిర్ మమ నా యొక్క అభిప్రాయము. ఎక్కడైతే యోగీశ్వరుడైన శ్రీకృష్ణుడు ఉంటాడో, ఎక్కడైతే మహాధనుర్ధారి అయిన అర్జునుడు ఉంటాడో, అక్కడ ఖచ్చితంగా సంపద, విజయము, అసాధారణ శక్తి మరియు నీతి ఉంటుందని నా అభిప్రాయము అని సంజయుడు చివరికి డైరెక్ట్గా ఆల్మోస్ట్ చెప్పేశాడు. ఏమని? వాళ్ళకి విజయం తథ్యం. మరి యోగీశ్వరుడైన కృష్ణుడు, అసాధారణ ధనుర్ధారి అయిన అర్జునుడు ఉన్న చోట విజయము, సంపద, నీతి కూడా ఉంటుంది అని చెప్పి ఉన్న విషయాన్ని ధృతరాష్ట్రుడి దగ్గర అన్నాడు. అది చూపిస్తున్నారన్నమాట. సో ఆయనకు ఒక రకంగా వీళ్ళు గెలుస్తారు తప్పకుండా అన్నమాట చెప్తున్నాడు. హరే కృష్ణ. ఇది మరి 18th చాప్టరు. సో ఈ చాప్టర్లో మనం చూసింది ఏమిటి అంటే, మరి సకల శుభాలను, ముక్తిని మరియు పరిశుద్ధమైన భక్తిని అనుగ్రహించే ఈ దివ్యమైన సంభాషణను శ్రవణం చేయడం, అధ్యయనం చేయడం మరియు ప్రచారం చేయడం ద్వారా శ్రీకృష్ణుడి మరియు అర్జునుడి యొక్క సాంగత్యాన్ని మనం నిత్యము అనుభూతి చెందవచ్చు అని చెప్పారు. సో ఓవరాల్గా భగవద్గీతలో మనం చూసింది ఏమిటి అంటే, మనం ఈ దేహం కాదు, ఆత్మ అన్నది భగవంతుడు ఆయన యొక్క సుప్రీం దేవాది దేవుడు అన్న విషయం చూసాం. పురుషోత్తమ యోగం. మరి భక్తి మార్గంలో ఉంటేనే భగవంతుడిని అర్థం చేసుకోవచ్చు. భక్త్యామాం అభిజానాతి అని. తర్వాత సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ. సో ఇవి మనం చూసిన ఫైనల్గా మనం గుర్తుంచుకోవాల్సిన విషయాలు. హరే కృష్ణ. మరి ఈ 18th చాప్టర్ లెవెల్ 2 క్లాస్ అయింది. రేపటి నుంచి లెవెల్ 2 వినని వాళ్ళు ఉంటే ఇక్కడ పోస్ట్ చేస్తాము లింక్. 4 o'clockకి రోజు క్లాస్ ఉంటుంది, మండే త్రూ ఫ్రైడే. ఫస్ట్ చాప్టర్ నుంచి స్టార్ట్ చేసి రేపు మొదటి చాప్టర్ స్టార్ట్ చేస్తాం. సో వినని వాళ్ళు ఉంటే మీరు అందరూ జాయిన్ అయ్యి వినొచ్చు. ఆ లింక్ ఇక్కడ పెడతాము. సో 4 PM కుదరకపోతే 8 PM ఇంకొక క్లాస్ ఉంది. 4 PM క్లాస్ నేను, 8 PM క్లాసు ఇంకొక ప్రభుజీ తీసుకుంటారు. సో మీకు ఏ క్లాస్ వీలైతే ఆ క్లాస్లో మీరు రిజిస్టర్ చేసుకోండి. మీకు రిజిస్ట్రేషన్ లింక్ పెడతాము. అందులో మీరు ఆల్రెడీ రిజిస్టర్ అయి ఉన్నారు కాబట్టి మీకు ఏదో ఒక క్లాస్లో మీరు 4 PM 8 PM జాయిన్ అవ్వండి. ఓకేనా? హరే కృష్ణ. క్వశ్చన్స్ ఏమైనా ఉంటే మరి చూద్దాం, లేదంటే మరి క్లాస్ ఎండ్ చేద్దాం. ఇందులో కొంతమంది ఇంకా ఫినిష్ చేయని వాళ్ళు ఉంటే ఆ రోజు చెప్పే క్లాస్కి అటెండ్ అయితే ఇప్పుడు అది ఒక 6 to 8 weeksలో అయిపోతుంది, ఫినిష్ చేసేయచ్చు మీరు. ఓకే. హరే కృష్ణ. మరి ప్రశ్న. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఇందులో మనము లింక్ పెడదాము. వీళ్ళంతా రేపు ఫస్ట్ క్లాస్ స్టార్ట్ అవుతుంది, లెవెల్ 2 క్లాస్. సో అది ఈవినింగ్ పంపించరా లింక్ మాతాజీ? అది రిజిస్ట్రేషన్. వీళ్ళంతా ఆల్రెడీ రిజిస్టర్ అయి ఉన్నారు కాబట్టి వీళ్ళకి క్లాస్ లింక్స్ పెడితే సరిపోతుంది. 4 PM అది జూమ్లో పెడదాము. అది అంటే సేమ్ లింకే, ఇదే లింక్, కానీ 4 PM ఒక క్లాస్ ఉంటుంది, 8 PM ఒక క్లాస్ ఉంటుంది. మీ అందరూ అదే ఫాలో అవ్వండి. మీరు 4 PM క్లాస్ కానీ 8 PM క్లాస్ కానీ అటెండ్ అవ్వచ్చు.
4 PM క్లాస్ నేను చెప్తాను. 8 PM క్లాసు మోహన్ రావు ప్రభుజీ గారు చెప్తారు. మీకు ఏది వీలైతే దానిలో అటెండ్ అవ్వచ్చు. రెండిటికి లింక్ ఒకటి. సేమ్ లింక్. ఇదే లింక్. ఓకేనా? ఇదే లింక్ ఉంటుంది. ఏదైనా మార్పు ఉంటే లింక్‌లో పెడతాము. బట్ మోస్ట్ లైక్లీ ఇదే లింక్ ఉంటుంది. ఓకే. హరే కృష్ణ. ఈ లింక్‌లో జాయిన్ అవ్వచ్చు. ఓకే ప్రభుజీ. ధన్యవాదాలు. మరి అటెండెన్స్ అందరు తీసుకున్నారని అనుకుంటున్నాను. ఇంకా వేరే క్వెషన్స్ ఏం కనిపించడం లేదు. సో, మరి క్లాస్ ఎండ్ చేద్దామా? హరే కృష్ణ మాతాజీ. అటెండెన్స్ లింక్ రాలేదు మాతాజీ. కొంచెం నేను లేట్‌గా స్టార్ట్ అయ్యేవాడిని. ఓకే. మళ్ళీ పోస్ట్ చేస్తాను. ప్రభుజీ. థ్యాంక్ యూ ప్రభుజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. మీకిప్పుడు మీరు చేయవలసిన ముఖ్యమైన పని ఏంటి అంటే 18 డేస్ ఫినిష్డ్ అయితే మీరు క్విజ్ తీసుకుని సర్టిఫికేట్ పంపిస్తే మిమ్మల్ని లెవెల్ 3కి పంపిస్తాము. లేదు ఇంకా మీకు 18 చాప్టర్స్ అవ్వలేదు అంటే మీరు రేపటి నుంచి డైలీ క్లాస్ అటెండ్ అవ్వండి. మండే త్రూ ఫ్రైడే ఉంటుంది రోజు. అప్పుడు 6 వీక్స్ 8 వీక్స్‌లో ఫినిష్ చేసేస్తారు ఈ సెకండ్ లెవెల్. ఓకే. అది మీరు అలా చేస్తే సెకండ్ లెవెల్ అయిపోతుంది. సెకండ్ లెవెల్ అయిపోయింది 18 అయిపోయిన వాళ్ళు ఉంటే క్విజ్ ఫినిష్ చేయండి. థర్డ్ లెవెల్ 3లో జాయిన్ అవ్వండి. ఓకేనా? హరే కృష్ణ. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. థ్యాంక్ యూ మాతాజీ. హరే కృష్ణ మాతాజీ. మీరంతా లెవెల్ 2 అయిపోయిందా? కంప్లీట్ చేసిన వాళ్ళేనా 18 చాప్టర్స్? లేదు మాతాజీ. నేను 12th చాప్టర్ నుంచి స్టార్ట్ అయ్యాను మాతాజీ. హరే కృష్ణ. అయితే రేపటి నుంచి వినండి ప్రభుజీ. ఫస్ట్ నుంచి చెప్తాము. ఓకేనా? సరే. ఓకే మాతాజీ. హరే హరే కృష్ణ. హరే కృష్ణ. ఓకే. హరే కృష్ణ. మరి ధన్యవాదాలు. నాగేంద్ర ప్రభుజీ మళ్ళీ పెట్టారు అటెండెన్స్. ఓకే మాతాజీ. హరే కృష్ణ. క్లిక్ చేయండి. క్లిక్ చేస్తే మీరు క్లాస్ ఎండ్ అయిపోయినా అది ఓపెన్ అవుతుంది. మీరు సబ్మిట్ చేసేయొచ్చు. ఓకే. మరి అయితే క్లాస్ ఎండ్ అయినా నాగేంద్ర ప్రభుజీ హరే కృష్ణ. ధన్యవాదాలు. ఓకే. క్లాస్ మరి ఎండ్ చేస్తున్నాను. హరే